แกงหน่อไม้ใส่ปลาหมึกแห้งครับพี่น้อง แกงหน่อไม้ใส่ปลาหมึกแห้งครับ เบ้ย ตัวใหญ่ครับ หดตัวใหญ่ ตัวใหญ่อยู่ ปลาหมึกแห้งครับพี่น้อง กล้วยเพิ่นได้กล้วยอัน เออ จังพี่น้องครับ มาครับพี่น้องครับ แกงหน่อไม้ใส่ปลาหมึกแห้งครับพี่น้อง ลงไป โอ้ ล้นตาลแล้วพี่น้องเอ้ย จด จด โอ้โห โอ้โห เอาละพี่น้อง วันนี้ล้นแล้วครับ สวัสดีครับ แม่ตาแดน แฟนที่กันหอดสู่คุณสุคนครับ สวัสดีจ้า สาวปุ๋ยจุพักจ้ะ บ่าวปุ๋ยจุพักครับผม มา มา มาพี่น้อง มา มื้อนี้ครับ แกงหน่อไม้ใส่ปลาหมึกแห้งครับพี่น้อง แกงหน่อไม้ใส่ปลาหมึกแห้งครับ เบ้ย ตัวใหญ่ครับ หดตัวใหญ่ ตัวใหญ่อยู่ ปลาหมึกแห้งครับพี่น้อง มา หน่อไม้สดเด้อพี่น้องครับ หน่อไม้สินต้มไว้มาตั้งหมู่บ้านครับพี่น้อง หน่อไม้ มื้อนี้ อัน โอ้ ปลา หน่อซ้ำคุบเข้าเนี่ยพี่น้องเอ้ย กล้วยดอนเพิ่น เออ อยากได้คัก เลยอัน บ่ได้ ได้หน่อไม้แทน กินหน่อไม้พอดี กล้วยดอนบ่ได้เอาแม่นหน่อไม้ละติ เดี๋ยวกล้วยเพิ่นได้กล้วยอัน เออ จังพี่น้องครับ ตอนใหญ่ๆ สิเราค่อยมัก โอ้ โหดโพด เข้าปากก็บ่หลง แกงให้ผักขะแยง หอมห่วยๆ โอ้ จัง นี่บ่ใส่อันข้าวเบียร์เด้อพี่น้อง แกงบ้านเฮา เอามาเสียนหวานครับ ขอทาเลย แซ่บ หอมผักกะแยง คนยำลูกหยด ก็หวานดีเลย เข้าท่าไปพี่น้องเอ้ย แกงหน่อไม้ใส่ปลาหมึกแห้ง หน่อไม้ก็เกิดมาปีมาสัตว์ หน่อไม้อัน คือไก่คนเป็นเนี่ย เนื้อหัวหน้ามันนะ จัง มันเกิดหัวทางจังหากผู้ใดไก่ก็ขอ น้องบ่เพิ่นไก่ทางไป หลบๆ อยู่เนาะ ปลาดินฟ้าเผา เข้ากันคัก ที่ในสวนเข้ากัน ฮ้อน แม่น โอ้ย มากๆ เฮ้ย โอ้ ตอนนี้อุบาทว์อุบายเลย นะ เราจะเสริม ไม่ได้กินโดนเติบอะ โอ้โห ข้าวหวาน หน่อไม้มันก็ฮ้อนอยู่แล้ว มันแนวกลับดิ นั่งหัวลอยยังขึ้นเห็นบ่ มันดักแด้เนาะ ดักแด้กับบักลิ้นฟ้านี่บ่ได้แม่นบ่ อยากยินแต่เพิ่นว่า ก็เลยว่านำเพิ่น กินมันก็สิมีคือเป็นเนาะ จังบ่ อ่อนดีเนาะ เอามา ขอบคุณก็พอกันแย่งครับ มาใหม่นะ แล้วแต่ผู้มักหรอกว่า เราสิเก็บผักขามาใส่พร้อม เวลามันกบกินผักกันแย่ง เพื่อปลอดสารพิษ นี่น้ำของพ่อท่าน เครื่องบ่งจอ ท่านอยู่ น้ำยางอยู่คน ผู้ใดน้อถาม คือบ่ปิดไปขาย ให้ย่างว่าได้เงินหั่นน่ะ คันขายไหม ขายแล้วก็ได้เงินได้เด้ปุ้ย พอได้ขายอยู่ดอกพี่น้อง ปิดเข้าไปในบ้าน บ่คู่กันอีหลีนั่นหรอก เพิ่นไม่ใจเพิ่นกิน เพิ่นนี่ เขาก็ปิดให้ไปหาผู้รุ่นกับลาบงัว เป็นผักเนาะ ทำกินกับข้าวก็ได้ ปลูกไว้เป็นหุ่นเป็นหุ่นพี่น้อง หุ่นนี้หมด หุ่นใหญ่เกิด ตะกี้เขาว่าสลาดปลูก แต่ปลูกอยู่แล้วมันไม่ได้กินหน่อยค่ะ มันก็แหลมหมดยุคแล้ว แต่ปลูกไปแล้วมันเป็นงานตะไบ มันก็บ่จับหน่วย นี่แถวนี้ล่ะ โอ้ย แซ่บเลยเนาะ เอาได้อยู่ หน่อไม้ก็หวานดีอะ บ่ขมบ่หยัง เป็นหน่อไม้หวานแม่คุณ มันเป็นหน่อไม้อะ มันเพิ่นเอิ้น บ่เกิดมาปีมาสาม หน่อไม้ 5 นาทีไหม ของคือว่าครับ 5 นาทีมันโป่งขึ้น บ่โป่งสับเงา เปรียบเทียบแหม อ๋อ เพราะว่าเกิดอยู่ตลอด อยู่เรื่อยๆ มันมาเกิดน้อยยาว มันก็เป็นตาเต่า มีมันมาหลาย มันชอบปลาหมึก มื้อเช้าข้อยมา ฮังบักแตงไหม ข้อยเห็นฮังต่อน่ะ ต่อหน่อย มันก็เริ่มก่อ โอ้ จัง เออ ไปอยู่หม่องอื่นไป เห็นแต่ฮัง เสียงนกเขา เอาจังใด๋ก็ขอขอบคุณขอบคุณนะครับ รอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ้ยจูผาครับ มื้อนี้พาพี่พาน้องครับ แกงหน่อไม้ใส่ปลาหมึกแห้งครับพี่น้องเบ้ย จังครับ เอาฮ้อนคอวาบๆเลย กินบักลิ้นฟ้าครับ ไปนำจังของเขาพี่น้องเว้ย ปานลืดอันก่อนทานลงไปครับพี่น้อง เอาฮ้อนคอ อ่ะ คลิปนี้ครับ ไว้ส่ำนี้ครับ คลิปหน้ามาใหม่ครับ สวัสดี ความสุขครับ สวัสดีครับ ก็เคยลืด จักมันว่ามันฮ้อนเนาะ